Chapter 12. Τοὶ γὰρ οὖν καὶ ἡμεῖς τοσοῦτον εἴκοντες περικείμενον ἡμῖν νέφος μαρτύρων ὀγχῶν ἀποθέμενοι πάντα, καὶ τὴν οὐ περιστάτων ἁμαρτίαν δι᾽ ὑπομονῆς τρεχόμην τὸν προκειμένον ἡμῖν ἀγῶνα. Ἀφοροῦντες εἰς τὸν τῆς πίστεως ἀρχηγὸν καὶ τελειωτὴν Ἰησοῦν, ὃς ἀντὶ τῆς προσκείμενης αὐτῷ χάρας ὑπεμείνην σταυρὸν ἀσκούνης καταφρονήσας ἐν δεξιᾷ τε τοῦ θρόνου τοῦ Θεοῦ κεκάθικεν. Ἀναλογισάσθη γὰρ τὸν τοιαυτὴν ὑπομιμηνικῶτα ὑπὸ τῶν ἁμαρτωλῶν εἰς αὐτὸν ἀντιλογίαν, ἵνα μὴ καμῆτε ταῖς ψυχαῖς ὑμῶν ἐκλυόμενοι. Οὐπὸ μικρῆς αἵματος ἀντικαταστῆτε πρὸς τὴν ἁμαρτίαν ἀνταγωνιζόμενοι, καὶ ἐκλελείσθη τῆς παρακλήσεως ἥτις ὑμῖν ὡς υἱοῖς διαλέγεται, οܝ μοῦ μὴ ὀλιγοῦρει παιδείας Κυρίου, μηδ᾽ ἐκλύου ὑπ᾽ αὐτοῦ ἐλεγχόμενος. Ὃν γὰρ ἀγαπᾷ κυρίως, παιδεοὶ μαστιγοὶ δὲ πάντα οἶον ὃν παραδέχεται. Εἰς παιδείαν ὑπομείνετε, ὡς υἱοῖς ὑμῖν προσφέρεται ὁ Θεός· τίς γὰρ υἱός ἐστιν ὃν οὐ παιδεοῖ πατήρ; Ἡ δὲ κόρις ἐστι παιδείας, αἷς μετόχοι γεγονάσιν πάντες, ἄρα νόθοι ἐστε καὶ οὐκ υἱοὶ. Ἦτα τοὺς μὲν τῆς σάρκος ἡμῶν πατέρας εἴχομεν παιδεύτας καὶ ἐνετρεπόμεθα, οὐ πολλῷ μᾶλλον ὑποταγησόμεθα τῷ πατρὶ τῶν πνευμάτων καὶ ζησόμεν; Ἡμῖν γὰρ πρὸς ὀλίγας ἡμέρας κατὰ τὸ δοκοῦν αὐτοῖς ἐπαιδεύων, ὅδ᾽ ἐπὶ τὸ συμφέρον εἰς τὸ μεταλαβεῖν τῆς ἁγιωτήτως αὐτοῦ. Πᾶσα δὲ παιδεία πρὸς μὲν τὸ παρὸν οὐ δοκεῖ χάρας, εἶναι ἀλλὰ λύπης· ὕστερον δὲ κάρπον εἰρηνικον τοῖς δι᾽ αὐτῆς γεγυμνασμένοις ἀποδιδόσιν δικαιοσύνης. Διὰ τὰς παρείμενας κέρας καὶ τὰ παραλελούμενα γόνατα ἀνορθώσετε, καὶ τροχιὰς ὅρθας ποιήσετε τοῖς πόσιν ὑμῶν, ἵνα μὴ τὸ κώλον ἐκτραπῇ ἰαθῇ δὲ μαλλών. Εἰρήνην διώκετε μετὰ παντῶν καὶ τὸν ἁγιασμόν, οὗ χωρίς οὐδεὶς ὄψεται τὸν Κύριον. Ἐπισκοποῦντες μή τις ὑστερῶν ἀπὸ τῆς χάριτος τοῦ Θεοῦ, μή τις ῥίζα πικρίας ἀνὸ φυοῦσα ἐνοχλῇ καὶ διὰ ταύτης μιανθῶσιν πολλοὶ. Μή τις πόρνος ἢ βεβήλος ὡς Ἡσαῦ, ὃς ἀντὶ βρωσεώς μιᾶς ἀπεδότω τὰ πρωτοτοκία αὐτοῦ. Ἴστε γὰρ ὅτι καὶ μετεπέθη θέλων κληρονομῆσαι τὴν εὐλογίαν· ἀπεδοκιμασθῇ μετανοίας γὰρ τόπον οὐκ χείριν, καίπερ μετὰ δακρύων ἐκζητήσας αὐτήν. Οὐ γὰρ προσελήλυθατε ψηλαφόμενοι ὀρεὶ καὶ κεκαύμενοι πυρὶ καὶ γνοφῷ καὶ σκοτῷ καὶ θυελλῇ, καὶ σαλπίγγος εἰχῷ καὶ φωνῇ ῥηματῶν, αἷς οἱ ἀκούσαντες παρητήσαντο μὴ προστεθῆναι αὐτοῖς λόγον. Οὐκ ἐφέραν γὰρ τὸ διαστηλόμενον κἀν θηρίον θυγῇ τοῦ ὄρους λιθοβοληθήσεται. Καὶ οὐτὸς φοβερὸν ἦν τὸ φανταζόμενον μοῦσις ἐπεὶν ἐκφόβος ἐμὴ καὶ ἦν τρόμος. Ἀλλὰ προσηλληλύθεται Σιὼν ὁρή καὶ πολὶ Θεοῦ ζῶντος, Ἱερουσαλὴμ ἐπουρανιῷ καὶ μυριάσιν ἀγγέλων. Πανηγυρὶ καὶ ἐκκλησίᾳ πρωτοτόκων ἐν οὐρανοῖς ἀπογεγραμμένων καὶ κριτῇ Θεῷ παντῶν καὶ πνύμασιν δικαίων τετελειωμένων. Καὶ διαθήκης νέας μεσίτῃ Ἰησοῦ καὶ αἵματι ραντὶς μου κριτὸν λαλοῦντι παρὰ τῶν Ἀβήλ. Βλέπετε μὴ παραιτησεῖσθε τὸν λαλοῦντα, εἰ γὰρ ἐκείνοι οὐκ ἐφύγαν τὸν ἐπὶ γῆς παραιτησάμενοι κρημματιζόντα, πολλῷ μᾶλλον ἡμεῖς οἱ τὸν ἀπ᾽ οὐρανῶν ἀποστρεφόμενοι. Οὗ ἡ φωνὴ τὴν γῆν ἐσαλύσιν, τότι νῦν δὲ ἐπήγγελται λέγων· ἥτι ἁπάξ ἐγὼ σεῷ οὐ μόνον τὴν γῆν, ἀλλὰ καὶ τὸν οὐρανόν. Τῷ δὲ ἥτι ἁπάξ δήλοι τὸν σαλυόμενον τὴν μεταθέσιν ὡς πεποιημένον, ἵνα μείνῃ τὰ μὴ σαλυόμενα. Διὰ βασιλείαν ἀσαλυτὸν παραλαμβανόντες ἐχόμην, χάριν δ᾽ εἰς λατρευόμην εὐαρέστως τῷ Θεῷ μετὰ ἀείδους καὶ εὐλαβείας. Καὶ γὰρ ὁ Θεὸς ἡμῶν ποῦρ καταναλίσκων.